네, 반딩 여러분 안녕하십니까. 반만재민입니다. 오늘은 혼자 촬영을 하게 되었고요. 네, 오늘은 뭘 할 것이냐. 오늘은 바로 보조무기만 써가지고 이기기를 한번 해볼 건데요. 네, 상당히 빡셀 예정이네요. 근데 보조무기 중에서도 좋은 게 있어요. 엑소건, 새총, 리볼버, 슈티 이런 것도 있어가지고 할 것 같긴 한데, 스프레이, 우지, 새총, 단검. 근데 제가 고르면 재미없죠. 네, 보조무기 랜덤으로 고르겠습니다. 자, 그럼 바로 렛츠 기릿! 시작부터 졸리면 어떡해. 네. 두 판만 할게요, 두 판. 뭔 소리야? 네. 자꾸 뭐 이상한 소리 나는데. 한총인가? 네, 아레나로 가고요. 랜덤 무기로. 네, 보조 무기는 랜덤으로 돌려보겠습니다. 과연 뭐가 나올지 제발! 탑! 오! 엑스건! 나이스. 야, 뭐야? 나이스. 오, 엑스건 좋다. 한 라운드마다 바꿀게요. 또 엑스건! 와, 잠깐만. 또 엑스건이요? 어디서 메디킷을 쓰려고? 어디서? 와, 또 엑소건이 나왔더니 이번에도 제발 엑소건! 새총! 끝났어. 야, 새총은 이거 끝났지. 잠깐만, 왜 이렇게 아파? 와, 잠깐만, 새총. 잠깐만, 쟤 왜 이렇게 아프지? 제발! 오, 단검도 나쁘지 않죠? 예. 단검도 상당히 좋거든요. 나쁘지가 않아요. 나 왜 이렇게 못하지? 단검을? 와, 잠깐만. 이거 엑소건 다시 나와줬으면 좋겠는데. 제발! 에너지 권총. 근데 에너지 권총도 나쁘지가 않거든요. 네. 근데 자꾸 뭐 이상한 소리 들리는데. 내 환청이 심한 건가? 진짜 뭐 이상한 소리 나는데. 환청인가? 진짜. 이번에 우지 좋은 건가? 안 좋은 것 같은데. 이거 봐요. 우지 안 좋아. 제발 엑소건! 아이고, 망해버렸어. 나 뭐해? 와, 이걸 지네. 내 귀에서는 181렙. 일단 내 귀에서는 이상한 소리가 계속 들리거든요. 엑소건 나이스. 이거 엑소건만 나와주면 끝났지. 뭐하지? 올라왔어? 올라왔으면 뭐 어쩔 건데.
잠깐만, 나 근접무기 방금 사용한 건가? 아니, 님들아, 이거는 한 번만 봐주세요. Pay to win. 이러는데, 그니까, 리볼버 쓸게. 이러면 되지? 이러면 Pay to win 아니지? 리볼버 써서 이기면 Pay to win 아니지? 친구야. 리볼버 쓰면은 Pay to win 아니지? 친구야. 리볼버. 우와, 리볼버. 또 근접무기 사용했어. 이번 판은 그냥 죽겠습니다. 이번 판 새 총 나왔는데, 야. 근접무기 또 한 번 사용했네. 그냥 죽여라. 님들아, 이걸로 뭐 어떻게 이기라고. 잠깐만. 님들아, 이걸로 뭐 어떻게 이기라고. 이건 그냥 무승부 해야 될 것 같은데. 불적으로 유인해. 살려줘. 잠깐만. 플레어건으로는 뭐 이길 수가 없어요. 근데 스프레이 저번에 써보니까 좋은 것 같기도 하고. 아니, 야 잠깐만. RPG 저거 제발 엑소건. 새총이면은 쉽겠는데? 아니. 와, 게임 더럽게 한다 진짜. 맞다, 무기 전환해야지. 단검은 이거 단검이 왜 자꾸 이상한 소리 들리지? 아까도 뭐 띵띵 이런 소리 들렸는데. 뻥이고, 그건 제가 뭐 먹는 소리여서. 근데 이거 권총도 이길만해요. 제발 스프레이 이딴 것. 그러니까 플레어건 이딴 것만 안 나와주면 돼. 뭐야, 나 왜 들었어? 님들아, 이거는 이거 플레어건 절대 나오면 안 된다. 제발! 난 뭐 쓰레기 천지냐? 왜 이렇게 안 좋은 것만 나와? 근데 스프레이 막상 써보니까 좋은 것 같기도 하고. 또 스프레이. 아니 진짜. 님들아, 이거 진짜. 너무한 거 아니에요? 이거 님들아 진짜. 어떻게 스프레이랑 플레어건 번갈아서 나올 수가 있지? 뭐야? 보이스톡 소리 들렸는데. 와, 잠깐만. 엑소건. 집중하자. 잠깐만. 야! 아니! 님들아, 결국엔 보조무기로 한 판도 못 이겼습니다.
이게 말이 되냐 진짜. 네, 보조무기랑 한 판도 못 이겼고요. 일단 라이벌 좀 더 연습하고 돌아오겠습니다. 그럼 오늘 영상 끝. 잼빠.